กราบสวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้ลุงหลอดมีรายการบั้งไฟชิงเงินแสนบ้านสางแป้น อำเภอมหาชนะชัย จังหวัดยโสธร วันที่ 12 พฤษภาคม 2568 ทำการจุด 2 วัน รายการบั้งไฟมีดังต่อไปนี้นะครับ รางวัลที่ 1 นะครับ ชิงเงินแสนนะครับ รางวัลที่ 1 100,000 รางวัลที่ 2 60,000 รางวัลที่ 3 40,000 นะครับ ชิงกัน 2 มื้อนะครับ รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่ 1 กบเจริญนะครับ บั้งที่ 2 ชาอัมพร บั้งที่ 3 เทพวิษณุนะครับ บั้งที่ 4 โชควาสนา 5 ชัยเมฆา 6 โกวิทเบิกฟ้า 7 ส ราชวงศ์ 8 อ เฉลิมพล 9 แสนสิริ 10 จอเจริญสุข 11 แหลมเจริญ 12 บ่าวซา 13 สามเทพ 14 เขยอุทุมพร 15 นครพักขา ตุลาการโดยพ่อแดเมืองมหาบวกอ้ายสิมงคนราศีนะครับผม อย่าลืมให้กำลังแรงใจกันนะครับ ปักโบ 100 บาทนะครับผม ว่าปักโบร้อยเดียวนะจ๊ะคนดีนะครับ อย่าลืมไปให้กำลังแรงใจกันนะครับ ส่วนนะ ความชอบส่วนตัวนะครับ มีพี่น้องเหมือนเช่นเคยนะครับผม มักสามบั้งแค่นั้นเองนะครับ ชอบส่วนตัวนะครับ บอกไว้ก่อนเป็นความชอบส่วนตัว บ่ได้เกี่ยวข้องบั้งไฟใดๆทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัว เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับ มัก อ เฉลิมพล แล้วก็สามเทพ แล้วก็เขยอุทุมพร สามบั้งแข็งๆนะครับ มื้ออื่นนะครับ อย่าลืมไปให้กำลังแรงใจกันนะครับผม ผู้ใดไปก็ขอให้โชคให้หมาน ขอให้หวานเจี๊ยบๆนะครับผม ลุงหลอดมื้อนี้ไปบ้านสางแป้นก็หมานอยู่นะครับ หวานเจี๊ยบนะครับ มื้ออื่นก็อาจจะบ่ได้ไปนะครับ เดี๋ยวลุงหลอดตัดสินใจอีกทีหนึ่งแล้วกันนะครับ ลังเลอยู่นะครับ ระหว่างนะครับ ว่าสิไปสางแป้น หรือสิไปบ้านทรงแยะดีนะครับ เดี๋ยวมื้อแลงนอนฝันดีก่อนนะครับ เดี๋ยวมื้ออื่นเจอกัน เดี๋ยวมื้ออื่นสิโพสต์บอกนะครับ ว่าสิไปทางใดนะครับผม นี่ก็รายการก็เป็นตาไล่ เพราะว่าหยังติ ซื้อแบบบ่เก่งก็ไล่ในราคาต่ำมันก็แบบผ่านง่ายนะครับ คันเก่งๆไล่ในราคาสูงมันก็ผ่านยากนะครับ ออกล้มนิดเดียวนะครับ เจ็บเลยนะครับผม โอ้ยนะครับ ปวดท้องทันทีเลยนะครับ หรือไม่ติดฐานนิดเดียวมีผลเลยนะครับ คันบั้งไฟไหลนะครับ คันบ่ไหลก็โอเคอยู่นะครับ มื้อนี้บั้งไฟติดฐานก็หลายบั้งอยู่นะครับ แต่บ่ไหล ลางบั้งลำดาบผ่านเสยนะครับ ทีแรกก็ราคาต่ำๆ ลำดาบรุนแรงแล้ว เห็นโตใหญ่แต่บ่ลงจักเทื่อ กินคอเลยนะครับผม สแต็กแดกตับเลยทีเดียวนะครับ โอ้โห ขออภัยที่เว้าบ่ม่วนนะครับ ถ้าเข้าหูไผบ่ม่วน สำหรับลุงหลอดก็พอฟังได้นะครับ หากข้อมูลผิดพลาดประการใด ลุงหลอดเอฟซีต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชม ลุงหลอดเอฟซี สวัสดีครับ